ఎపిసోడ్ 1 పాత ఇల్లు వెనుక గది. ఉదయం 11:15. వర్షం పడుతోంది. రవి తన తాతగారి పాత ఇంట్లో ఒంటరిగా ఉన్నాడు. ఇంటి వెనుక భాగంలో ఎప్పటినుంచో ఒక గది మూసి ఉంటుంది. తాతగారు ఎవరినీ అక్కడికి అనుమతించేవారు కాదు. రవి ఒకరోజు ఆ గది తలుపు దగ్గరకి వెళ్లాడు. తలుపు తాళం వేసి ఉంది. కానీ లోపల నుండి కొంచెం చప్పుళ్లు వినిపించాయి. ఎవరు అని రవి అరవగా ఎవరూ స్పందించలేదు. తరువాత కింద పడిపోయిన ఒక పాత పుస్తకం కనిపించింది. ఆ పుస్తకంలో రాయబడి ఉన్నది, దీన్ని చదివే సమయానికి నువ్వు కూడా ఈ ఇంటి రహస్యాన్ని తెలుసుకుంటావు. రవి